జై శివ, జై కొండవాన, జై జంగు, జై లింగు, జై పిర్సపేన్. నేడు దీక్షಭೂಮಿ ಉಪ ಕೇಂದ್ರಂ ಗಾದೆಗೊಡ್ತಾಗ నేడు జంగులింగు దీక్ష కంకణం ఇగే దొచ్చారు మంతలు చూడవచ్చు. ఇగే దీక్ష గురు శ్రీ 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 ఆత్రం కిషన్ రావు గురుజీ అనే జంగులింగు దీక్ష భక్తులు ಸಂದಿರ ಈಗ ಗಾದಿಗೂಡ ಮಂಡಲದಾಗ నేడు ಈಗ ಜಂಗುಲಿಂಗ ದೀಕ್ಷಾ ಭಕ್ತರು నేడు వెల్లెత్తికి వెళ్ళిట్రు జంగులింగ దీక్ష భక్తులు ಈಗ ನೆಮ್ಮನೆకి ಆಚರಿ ವಿತರ್ತೆ ಈಗ ವಾಯವಲಾತ మీకు ఉంది అంతకి జంగోలి లింగాల్ మీరే పావే మాన్పేర్ బాకి తగ మీరు తిరుపతి సోడియాడ్ పండార్పూర్ సోడియాడ్ అయ్యప్పన్ సోడియాడ్ సాయి బాబా సోడియాడ్ సాతకే పావే మాయ కొడికిరా कोई तो कोनो जंगोली लिंगो इविने पावे मानदे राकी पोसమైన बरोबर वाटके पावे मानदे ಸರಿದ ಟೈಮ್ ಪಾಸ್ ಕಿತ ಹಾಂಗೆ ಪಾವೆ ಮಾಯ ಹೊಡ್ತಿರ कोई तो कोन ಇದು ನೀವಾ ಧರ್ಮಕ್ಕೂ ಚೇತಕೀವಲ ಸರ್ಯ ಏನಂದ ಅರೆ ನಾವು ಕಾಣಿರ ನಾವು ಮರ್ಕವಾತೆ ನಾ ಮರ್ಕಂ ಬದಲಾತ ಇದರೇ నీకును పాండికు కాలిಗ ಸಮುದೇವ వీరు ನಾವು రానిర్ర నీకు బదతే వాతకి అంతపక్క సేరేదే నీకు కోసి కీంతో నేను చూడటు దుసరోదక మార్ పేందక హరి రామ బిట్టలంగరే పాండురంగ హరింగరే భజంత మనంత బింతి మనంత పేంకనగా ప్రార్థన కీనేకే మాగ బదల్ మనంత పెసితం పుణ్య సర్దుల్ పేంది యసిసం మాకు కోయనే వింతి మంత చూడ కోయనే నేను సకట ప్రార్థన కోయనే మంత పోదెక్న ప్రార్థన కోయనే మంత ते बारितके నేను మావా పేంకును గోండి ఇతకే గోండి పోలి మాంత కోయ गोष्टी मानता भीमडू कोया गोष्टी करे मानता रायगड जंगूबाई कोया गोष्टी करे मानता पैसा पेन तना पैसा पेन कोया गोष्टी करे मानता म्हणजे मावा सपुतku मावा मिंतिनु माऊर अवाल बाबुरुకు करे मानताము అదెల్లాసినే ఉని गोष्टी చూడటు మావా पैसा पेन కిరగా మావా బాయికును వడి వాతకే కోయా వడకంత మావా కట్టుడు బాయికు వడి వాతకే కోయా వడకంత నేను భీమన వడి వాతకే కోయా వడకంత బారి కోయా వడకంతే ఊరు కోయితు రాంది మా ఊరు తాదూరు బాబు రాంది ఊరు మా ఊరు పిడినా పిడి గుజర మాతూరు తాదూరు బాబు రాంది ಅದೆಲ್ಲ ಅದನ್ನೇ ನಮ್ಮ ಕೋಯ ಕೊಟ್ಟಿನ ವಿಂತಿಗೆ ಅಷ್ಟೇ ಅರವಿತ್ತು ಗಣಂ ಸಾಕರ್ ಪದವಿರುವಾಗ ಈಗ ತಾರೀಖಿಕ ಮಿನವರು ಆ ಬೆಂಕ್ ಮಾತು ಸಾಕಿರ ಅಂತ కాబట్టి ಇದು ಬೈಡಕು ಧರ್ಮ ಅಂತ ಗೋಡಿ ಧರ್ಮ ಭಾರತಕ್ಕೆ ಕಾದು ಕರಿತು ನೇಡು ವಾತಿ ನೌಜವಾನ್ ಕ ವಾತಿಟು ಬೈ ಚೌಕಟ್ನ ಮಿ ಕೋಯಾಂದು ಭಾರತಕ್ಕೆ ಗೋಡಿ ಧರ್ಮ ಎನ್ನುವಲ್ ಗೋಡಿ ಧರ್ಮ ಇದು ಪ್ರಪಂಚಂನಾಗನೆ ಇದು ಹೊರಗ್ನಾಗನೆ ಇಂಡೋಜಿನಸ್ ಪೀಪಲ್ ಆನ್ ದಟ್ ಮರಾಠ್ ಈಗ ಮೊದಲು ಆನ್ ದಟ್ ಇದು ಬೊಮ್ಮಿದಾಗ ಮಾರ್ಕಲ್ಲಿ ಇದು ಬೊಮ್ಮಿದಾಗ ಸೀರ್ ಆನ್ ದಟ್ ಸೀರ್ ಈ ಸೀರ್ ಪುಡ್ತ ಬದನೆ ಮರ ತಯಾರಾದ కాబట్టి ఇగిడు మన ప్రపంచానికి మూలవాసుటాగా ఇండోజినస్ ఎనిమిస్ట్ షెడ్యూల్ ట్రైబ్స్ నేను పదకలు ఇచ్చారు కాబట్టి పేన్ సీర్ మాటి మర్రా మెట్టతో సమ పూజ కీతర్ కాబట్టి నేను మావా పేన్ కి చూడటు నేను జెండా చూడట్ ముండా చూడట్ ఆకి పేన్ చూడట్ अवार पेन सुडाट बत पेन की सुडाट पंडा मानता मारा मानता मेटा मानता सफाई मानता दूसरा प्लास्टिक मानता ही चले ने नरतुन माने माताड जडतुन माने माताड बडतुन माने माताड बारी माने माताड प्रकृति सिद्धांत कीवल रागत मारटू ಮೂಲವಾಸು ಕಾಂಗ ಇದು ಭೂಮಿತ ಸೇವಕೀಯರು ಮಾರಟಾಂಗಟ್ಟು నేను ఆవడ సేవకీయరు మారటాంగ ఏత సేవకీయరు మారటాంగ చూడకు फिर बावे मायने वासर मानते जरते पाने तो दो हाथ का जानता नहीं देखा जानता लविड़ा का जानता लविड़ा के सोतो बजे सुटकी तो बजे पन्ने देखे सोटी आते अरे ये निदान पिरवाया मानता का हिंदी किसे सगुड़ गोर करुस्ता मराठ करुस्ता सगुड़ हाँ अच्छा मलाड़ांता अरे पिरवाया मानता गोर करुस्ता आदिवासी नीवा सूडू ना पड़तो नीवा केस्तो लिखी तो बोरू पंडित आतो नेने आने पिसली मंदी చూడా మన పిసలి రాయవాడ్ ఈ సంస్కృతిను ఈ దేశనగా ఈ దేశం తాకుస్తా ఈ దేశకు రాజలు రాంగా पेन कांदा ढोड़किरा दूसरा जाति मातुन काल करांते बहुत बड़ा जात है इनके मातुन कोई तो बारे पेन कनल वेन काता नालू वेन सीयू वेन सारू वेन येडू वेन पेरने काड़ा कोया पेन थोड़ा पांडी को पालेगा सगान दूसरा थोड़ा मातुन गुजरन का मानता है जैनु सेठ नगर मानता है सारू वेन उट्टूर मानता है इंदूर वेली बकान से लोग ऊट के येर से ले पाड़े से ले उन से ले बताए से ले महागा पाल सुड़ा उनका
ಬೇನ್ ಸುಡಂತಾడు పేన్ చూడంటాడు అదే నాకు పేన్కి నాకు పేన్ కాత అని మరటు నేనుగిరే పేన్కి మావ తాసేరు అంటాడు కాబట్టి ఇచ్చోటప్పుడు మావ గోడి ధర్మతో సంభుదేవన కాందాంకు రాదట మరటు సిరి సంభు మహాదేవను కాందాంకు రాదాడు ఓన వేలుకు రాదాడు ఓన నెత్తురు రాదాడు ఓన డిఎన్ఏకు రాదటు కాబట్టి పేన్ మాకు వైద్యపాయ మాంత ఇదే జన్మని లిగో కాబట్టి ఈ సరిపీతకండి ఇతో సాపు నాకు వ్యవహారం పుట్టుబట్టి భూలే మాసి మొత్తం కేడతో చూడతాం కాబట్టి నేను జిగ మా ఊరు ఛానల్ వాళ్ళకి మందిర్ జంగుబాయి ఛానల్ ఇక మా ఊరు రాజే జంగు మందిర్ మా ఊరు రేతలిరిక వరకు అది హెల్మెట్ దయచేసి మా ఊరు ఇక ఆయన సడప్న వరకు ఉండే మా దీక్ష బయట టైం అంతా అలాంటి దాక్షర్ అంతా కాబట్టి నేటికి చొక్కొట్టినా కానీ వాయినా ಅನ್ಕೊಟ್ಟು ಗೇಜನ ಭಾರತಕ್ಕೆ ಇದು ಮಟ್ಯಾಗ ದೀಕ್ಷಾ ವಾಡ್ಸ್ಕೊಂಡು ಸೋತೆ ಕಾಯೋ ದೀಕ್ಷಾ ಬಾರಿ ವಾಟ ಅಂತ ಹೇಳಿ ಕಾಯ್ದಿರ್ತಕ್ಕೆ మీకు ఉంది కొత్త వాట ಅಂತ తీర ಜಾಗಲಿಂಗನ ದೀಕ್ಷಾ ಬತ್ತ ದೀಕ್ಷೆ ಇರುತ್ತೆ ಬತ್ತ ಹೇಳ್ತಿದ್ರೆ ಹಾಗೆ మీకు కొత్త వాట ಅಂತನು ಈ ಜಾಗಲಿಂಗನ ದೀಕ್ಷಾ ಮಾಡ್ಬೇಕು ಬತ್ತ ದೀಕ್ಷತೆ ನಾಲ್ಕು ಹೇಳ್ತಿದೆ ಬತ್ತ ಹೇಳ್ತಿದ್ರೆ ಹೇಳ್ತಾರೆ ನಾನು ತಿಳಿಸಿ వేడికి బతావి అంటాడు జాగోబాయిన దీక్ష వాళ్ళ తిరుమలే భారీ వాడుతాడు బతలు బతావి ఎక్కిడితే వాళ్ళకి ఇది కప్పడి భారీ వాడుతాడు తిరిగితే బతలు ఎక్కి జాగోబాయిన కప్పడి వాడుతాడు ఆగే करते ಕಾರ್ವಾತ ಹೋಗ್ತೀವಿ ಕಾರ್ವಾತ ಅರ್ಥಂ ಹಾಕ್ತೇವೆ ಬತಾವೆ ಕಾರ್ವಾತ ಅರ್ಥಂ ಇದು ಭಾರತಕ್ಕೆ ಮೊದಲು ದೀಕ್ಷ ತಯಾರಾಗಲಿಕ್ಕೆ ಮಾವರು ನಡೆದು बात कपड़े ठीक है दौरा के दूसरों तक हिंदू धर्म तक मिश्रण माया कार्याल की हिंदू धर्म तक मिश्रण माया मामा नालू सगा मन ताकिसेले नालू सगा ना पेर नगा नालू सगा ना पेरसा पेर नगा भंडार भाई किंत भंडार ಅದು ಭಂಡಾರ್ ತ ಕಲರೆ ನೀವು ಆನಿ ತ ಕಪಡಿ చూడ ಅದು ಭಂಡಾರ್ ತ ಕಲರೆ ನಾನು ಸಗನು ಲಾಗಂತ आणि तू कारवा म्हणता पेरसा पेरना का सोडा दिवाली की का सोडा पाई पेरना बाव पेरना सोडा कारवा म्हणता सेले ఇది कारवा రకాలు ಅದಕ್ಕೆ ನಾನು ಸಗನು ಲಾಗಂತ ಅದೇ ನಾಸಿನೇ ಅದು ಕಪಡಿತನು ಜೈ ಸೇವಾ ಜಂಗೋರೆ ಜೈ ಸೇವಾ ಜಂಗೋರೆ ಜೈ ಸೇವಾ कारवारी नालो तुमसे लागे से तयार कीजिए करके ಅದು ವಿಧಾನ ಮಾಡಿ ತಯಾರು बीती बदल बेसिक पूरे साथ ಕೂಡ ಉಂದಿದೆ दूसरा पेन ना अप्रोच पालते काली कंकाले बे दूसरा पेन नका मामू हरिराम विठ्ठल म्हणता काय सेल्ले हा थोडा प्रसन्न में गटका दुनिया म्हणतो दुसरं म्हणताय इकडे जा तिकडे जा म्हणताय सेल्ले बारे थोडा लागा कोयने म्हणता कोयने थोडा प्रसन्न म्हणा ಇದು गटका दुने नेड वेरी हा ನನ್ನ ಈನ ಮಾತು ನಾನು ಮಾತು ನಿಜ ಅಂತ ಮತ್ತೆ నేను వేరే అక్కడితో నీకే విషయం మాత్రం నిజ మంతాయి సెల్లే కాబట్టి నేను మరణ పూను రాయవటు మరణ గాబాందకు ఇది గాబా నిజసేన మరటే ఇది నిజసేన ముందు చూడేది మరటే మహారాష్ట్ర వరకు కరుసోలి మరటే అక్క బగాన్ సెల్లే దునియాದಾಗ బగాన్ సెల్లును ఇగే దునియాದ బగాన్ సెల్లే ఇది కోయ వింతి ఇగన్ మంత మా తెలంగాణ తగన్ మంత కాబట్టి ఇది వింతును సోబతే प्रार्थना की बात करिए प्रार्थना मुपर कीटू आणि पेंदारन गोष्टी विध गोष्टी केजा నేను గోర కొత్తని మాటను గోర మా బాగి దాదాలు మాత్రకి వాపరేసలే నేను మా జాంబూడ వాले బాగి దాదాలు మాత్రం వాపరేసలే భారతకే ఓరు భగమతేకరికి వేదిక తగ వాయన మా ఊరు జాంబూడ బాగిరావు దాదాలు భగమతేకరికి వేదిక తావాలని కోరేది మమ్మంట భారతకే ఓ నేతలకు వచ్చిన వాసి మధ్యరు ఉంది జాగా సిరిముట్ ఆసి మధ్యరు కాబట్టి సమాధానం సీవల్ మీక వాయన కాబట్టి కేదన సాత మస్త్రాలు దాంతరు కాడి ఒవ్వరు అక్షర కరివకి ఏకకి కర్సర్ మధ్య వాంతర్ కాబట్టి వాయు కాబట్టి నేను పేద జాగత వాతకి పేద అటువంటి నిజకొట్టి కేదన చొప్పన్నా కేదన వాయినా కేదన కర్ర మాయలకి పూస్కియన కాబట్టి నేను ఈతల మావ సంస్కృతి బయట అగుర్మంతా ಈ ಸಂಸ್ಕೃತಿ ತಗ ಬಾಯಿ ಬಾಸ್ಕೆಟ್ ಏದನ ದಾದಲ್ ಬದಲ್ ಕಿಯನ ಮಹಾನ್ ಮದನ ಈಗ నేను నౌజవాన్ మంత్రికు సక్రతే పదే అవల్ బాబు నా కాల్కారణ
మీరట్ భార్య తగి ఓ జన్మ గురు ಅವರು ಬಾಬು నేను ఊరే మాకు జన్మ సీతకి మా పరిస్థితి బాగా బతాలి మాకు జన్మ సీత ಗೋಳಿ ಧರ್ಮದಾಗ ಅವಲ್ ಬಾಬುನ ಬೇರೆ ಕಾಲ್ ಕರನ ಅವಲ್ ಬಾಬುನ ಕಾಲ್ ಕರ್ತಕ್ಕೆ మాకు నరకాసి ఇంతే మాವರು జాంబుడ వాళ్ళ బాధితులకి వేదికದಾಗ వాయరు ఉదయం చెప్పారు చెప్పండి నేను అవల్ బాబున సేవకి తెగి ಬೇರೆ చూడ ಅವಲ್ ಬಾಬುನ ಕಾಲ್ ಕರ್ತಕ್ಕೆ ಕಾಡಿನು ಗಂಡಂ ಸಾಕಾಡ್ ಬದಲ್ಗಿರುವಾಯಾರು ಅದು ಚುಕಿಮ ಅಂತ ಸುಡ ಕಾಡಿನು ಗಂಡಂ ಸಾಕಾಡ್ ಬದಲ್ಗಿರುವಾಯ ಅದು ಚುಕಿಮ ಅಂತ ಇದು ಬೋನ್ಗಮ್ ಅಂತ ಇತರ ಜಾತಿ ತಗಮ್ ಅಂತ మా ఊరు ಬೇರೆ ಬೇರೆ ಬದಲಾವಣೆ ಅಂತ లాతాంప అంటే భగవంత కాబట్టి ధర్మదగ మా ధర్మదగ నేడు సతి అనసూయ బాయి ఇವು నేను సతి సామన బాయి ಇವು ತಮ್ಮ ಮಾಡಿಸೋಣ ಸೇವಾ అని ಬಾಯಿ ಬೇರೆ ಮಾಡ್ಸೋಣ ಪಾದಾಪಿಯನ చూడ ಗೋಡಿ ಧರ್ಮ ವೇಸ್ತಾರ ಅಂತ ಬಾಯಿ ಬೇರೆ ಜರಗೆ ಕಾಣದಿಂದ ಮೊದಲು ಜರತೆ ಬೇರೆ ಮಾಡ್ಸೋಣ ಬೇರೆ ಪಾದಾಪಿಯನ ಬಾಯಿ ಪಾದಾಪಿಯನ ಮಾಡ್ಸುತ್ತೆ ಮಾಡ್ಕೊಂಡು ಗಂಡ ಸಾಕಾರ ಬದಲ್ಗಿರುವಾಗ ಬಾಯಿನ ಬರ್ತಿದ್ದಾಗ ಹಟಿಕಿವ ಪವರ್ ನಾವು చూడ ಬಾಯಿನ ಬರ್ತಿದ್ದಾಗ ಹಟಿಕಿವ ಇವು ಬೋಂಗಮ್ ಅಂತ చూడ మాವರು దేవేంద్ర సార్ నేను పడవ దీక్షవారందరూ ఊరికి వేదికగా వాడిన పరిచయం అంట నేను ಇವು ಒಟ್ಟಿ ಭಗವಂತ ಇದಕ್ಕೆ ದುಸರು ಕರೀತಾರೆ చూడ నేను గుడికాల దాంతో బతాకి కరీతಕ್ಕೆ నేను ಬೆಳೆಯುತ್ತ ತೇಚಿಕೊಂಡು ಸಲಾಂ ಬಾಲಕ್ಕೆ ಮುಂದಿರಂತ ತುಡ್ಕಾಲ್ ಮಾನಸಿ ಇಂತ ಅವಲ್ ಬಾಬನ್ ಸಲಾಂ ಬಾಲಕ್ಕೆ ಮುಂದಿರಂತ ಊರು ದೇಶ ಮಮಟು మా ధర్మದಾಗ ಬಾ ಬದಲ್ ಕಾರ್ಯ ಮಾತಾರೆ ನಮ್ಮ ಕೇಳ ಕಾರ್ಯ ಮಾತ ನಾರ್ ನಂಗೆ ಸೊಡಿತ ಕಾರ್ಯ ಮಾತಾರೆ ಕಾರ್ಯ ಕೂಸ್ಕಿಂತ ఆ వీరు కాడ్ర బదల్ కాంబే ఇదరింత కొంత మరణింపు మీ మదంతా వీరు కాడ్ర బదల్ కాందాక సొడిబిట్టిದ್ದಾರೆ అని ತಿಳುವಳಿಕೆ ಬಾಯ ಅಂತ ಆಗ್ಯಾಗ ಆಗ ಬೆಳಕು ಕರೆಯಿದ್ದಾರೆ आणि दुसरं जाती था वो बदलेंगे अरे बेटा माँ बाप को मानो भगवान को मानो अल्लाह को मानो तेरे ऊर में हमते आणि माव माव बदल को केळा कारू बात मार सोडता तू करू फोन माटी मावे सोडताय हा बुद्धी का नगन वेस्तो की मावरू मावरू बिगर गुडा वाले जंगू अवल बाबू दीक्षा वाढते मरी दीक्षा वाढते अवल बाबू विचाराचार्य ಮತ್ತೆ మార్కి విచారాచార్య కార్యంతే కాబట్టి ఖచ్చితంగా మరాఠ్ ఇది విచారాచార్య కరుసేది జంగుబాయి అన్నకోకు జంగుబాయిన సకలం చేదన సేవ కియన मेरा अवल बाबा वरण करोड़ काल करते कांडी के सुडांतरो नीलागिरी अवल बाबा काल करते नंगी दीक्षा वाडता बाला नंगिरी జరిగింది కాబట్టి విచారాచార్య కార్యంతే కాబట్టి ఈతలు విచారాచార్య పుట్టంత ఇకే మాకును సంస్కృతితో పేరును గురించి పుట్టంత ధర్మ గురించి కార్యమంత ಇನ್ನು ಮೈಸೂರಂಗ ಬದಲ್ಗೆ ಮಾತಾಡ್ತೆ ಈ ದೀಕ್ಷದಾಗ ಪ್ರಪಂಚಂದಾಗ మన బదలాద పూరాదని కార్యమంత కాబట్టి ఉండే మా ఊరికి వడకొల్లు బాంటారు ఉండే ಊರ ಅಮೂಲ್ಯమైన ಸಂದೇಶాలు కూడా మన కేసు కట్టు భారతಕ್ಕೆ సమయంగిరికి సెల్లె మా ఊరు నాకు అవకాశం ఇంకెట్కు ముగించారు మా బాధితాలు భగవంతుడు